มาพี่น้องกินข้าวแลง ปิ้งปลา ซั่วไก่ แกงส้าน แกงหน่อไม้ ลวกผัก กินแซ่บๆ นำกันจ้า อีนางน้อยบ่เห็นเนาะ มาเด้อจ้า มากินข้าวนำกันจ้า เอาว่า มาพี่น้องกินข้าวปะนี่ กินลอดช้อนกลาง ซั่วไก่ยั่วๆ จ้า ซั่วไก่ยั่วๆ จ้า ต่อไปนี้สิเฮ็ดคลิปกินอะไร ทางนี้เนาะ จะเป็นคนดังละ บ่มีคลิปลงช่องละ จริงๆ เขาต้องใส่กล้องมา ซั่วไก่ยั่วๆ จ้า กะยาติละ จะได้เห็น ครับเจ้า ดูสิเขามาเอากล้องแล้ว แกงอะไรนะ แกงหน่อลาวพี่น้อง นี่เนาะ แซ่บคือเก่า อันนี้แกงส้านใส่ปลาย่าง ปลาย่างก็มาจากลาวพี่น้องแม่ อันนี้แกงส้านไทยลาวพี่น้อง พี่น้องเอาลาวเอามา ไทยลาวมาฮื้อ เคยกินบ่ แกงส้านเคยกินบ่ ใส่ปลาแห้ง กินได้ฮะ กินสองคน ปิ้งปลาของพี่น้อง ปิ้งปลาของพี่น้อง มันจะบูดย้อนอันนั้น ปากปนกันนี่แหละ มาพี่น้อง ข้าวแลงกัน มื้อซื้อข้าวปุ้นไปลวกอยู่ห้องน้ำ สาวห้องน้ำ ฮะ กิน ต้องใส่กล้องหน้า พวกนี้นั่งเบิ่งเลยนะ กูหายไปกับที่เซล ลูกซุปตาปาร์ตี้ดีกว่า กินไหมเนี่ย เขาจะกินกับเพื่อน มาหัวเจอไก่ มันคือตับเนี่ย เสือตัวเดียวเลย ไก่ครับ แม่นหนังหมู หน่อส้านทางอื่นคือบ่มีวะ ทางอื่นมีอยู่วะพี่น้อง หน่อส้าน ส้านกับลาว หน่อส้านกับหน่อลาว ผักลวก กินผักเยอะๆ ตัวไก่ ตัวนี้แห้งกระดูก นี่เราจะให้ไปกระดูกนะครับ กรีดยาง เขาไปกรีดยาง หาเงินมาซื้อเหล้า กันอาทิตย์ละหนึ่งครั้ง ยามขายยาง เจ้าคือว่างทุกอาทิตย์ มันก็เลิกแล้ว โอ้ย อันนี้ติดอยู่เฮ้ย โอนผักบุ้งเลย กรอบๆ อะ มักข้าวผักบุ้ง ไอ้ได้มักเหรอ สองแล้ว เขาบ่แซ่บแล้ว เขาแล้วพี่น้อง เมียบ่มัก อื้อหือ อย่างไร คือบึงเฮย อื้อหือ อุ้ย กินมื้ออื่นนี่แซ่บขนาด หน้าหนาว ซื้อถุงไปกินมื้ออื่นเนาะ แกงส้ม เจ้ากระปุก อุดมื้ออื่น เสื้อกระโปรงสตุ ตุ้งกี่ทุ่งนะ จะอีเมลจะเข้า บ่มีอย่างเงี้ยสัก แหวหาว่าฝอยอยู่หั่นนะ ที่ชาร์จเอามายังไงอะ ก็มึงเอามาเหอะ ปิ้งปลาพี่น้อง ปิ้งปลาเคาะ กูตายนอนบ่ได้ค่ะมึง แกงหน่อเรา ไม่ใช่หน่อเขา หน่อของเรา ก็เอาใส่กระดูกติล่ะ ในหม้อเหลืออยู่ อิ่มแล้ว ไปกินข้าวเช้ากันแล้วมั้งเนาะ ฮะ ผมจะกินข้าวแซ่บมันเสิร์ฟไข่ซะ พอจะคอยจอดรถบ่พอ แกงสั้น เจอเห็ดตุน เจอปลายางครับ ไอ้ตู พอจะคอยจอดรถบ่พอ ยืนเฝ้าอยู่หั่นแหละ คิดว่าซื้อขนมไป มากินนมกินแล้วก็แบ่งกันกินคนละครึ่งแล้วมันเฝ้ากันอยู่หั่นแหละ เจ้าหนูรู้นะวะ ขนมอะไรบ่ได้หรอ ทำใดก็ยังจะเข้ากินหมดคนละ บ่พอดูด บ่เคี้ยวดูดนมกล่องเดียว แย่งค่อยกินอยู่ โอ้ย ตาย แซ่บมากเลย มาเด้อ มากินข้าวแลงนำกัน ฟังออกอยู่บ่บุ ปิดภาษาหยังอะ าปาร์ตี้เราค่ะ แต่ที่บ้านย่างเอง ยุงฮะ ขนาดนั้นเนาะ ซั่วไก่ บ่ฮู้ทางอื่นมีบ่ เอิ้นว่าแนวเดียว ไทยเอิ้นซั่วไก่พี่น้อง เอาไก่มาใส่ผักแพว ใส่หอม ปรุง เอาเพียงข้าวคั่ว แซ่บ ต้มแล้วจิกๆ แซ่บคักแซ่บแน่ กินข้าวอยู่กินน้ำ สูตรบ่าวเพชรพี่น้อง บ่าวเพชรโคสะพาน เรากินข้าวอิ่มแล้วเรากินน้ำ ข้อยก็กินคือลาว ต้องกินน้ำเยอะๆ บ่ฮู้ผู้อื่นเป็นบ่ แซ่บ เอาละพี่น้อง พ้อกันคลิปมื้อ แล้วพ้อคลิปหน้าเด้อพี่น้องเด้อ สิพามาเบิ่งแนวกินไทยอ มีแต่อาหารไทยอ ไทยอนครพนม ยอคนละแบบ แบบกงห้วยไร่เด้ เอาละ พ้อกันคลิปหน้าครับ